హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఫ్రెండ్స్, ఈరోజు మీకోసం గోల్డెన్ రిట్రైవర్ పప్పీస్ తీసుకురావడం జరిగింది. ఫ్రెండ్స్, ఒకసారి వీడియోలు చూడండి ఫ్రెండ్స్. పప్పీస్ ఎంత క్యూట్గా, ఎంత హెల్తీగా, ఎంత యాక్టివ్గా ఉన్నాయో. ఈ పప్పీస్ అనేవి గుడ్ క్వాలిటీ పప్పీస్ అని చెప్పడం జరిగింది. ఫ్రెండ్స్, ఈ పప్పీస్ అనేవి మేల్ పప్పీస్ అండ్ ఫీమేల్ పప్పీస్ రెండు అవైలబుల్లో ఉన్నాయి. ఫ్రెండ్స్, ఈ పప్పీస్ యొక్క ఏజ్ వచ్చేసి 30 days. ఇక పప్పీస్కి సంబంధించిన డీవార్మింగ్ అనేది కంప్లీట్ అయింది అని చెప్పడం జరిగింది. ఫ్రెండ్స్, అలాగే వ్యాక్సినేషన్ అనేది కూడా కంప్లీట్ అయింది అని చెప్పడం జరిగింది. పప్పీస్ ఉన్న లొకేషన్ వచ్చేసి సూర్యాపేట. ఇక ట్రాన్స్పోర్టేషన్ విషయానికి వస్తే ఏపీ అండ్ తెలంగాణ రెండు స్టేట్స్లో అవైలబుల్లో ఉంది. ఫ్రెండ్స్, ఓకేనా. ఏపీ అండ్ టీఎస్ రెండిట్లో ట్రాన్స్పోర్టేషన్ అనేది అవైలబుల్లో ఉంది అని చెప్పడం జరిగింది. ఫ్రెండ్స్, ఇక పప్పీస్ యొక్క ప్రైస్ వచ్చేసి మేల్ పప్పీ వచ్చేసి 22K అనగా 22,000, ఫీమేల్ పప్పీ వచ్చేసి 20K అనగా 20,000. ఈ పప్పీస్ కనుక మీకు నచ్చినట్లయితే టైటిల్లో నెంబర్ ఉంటుంది, వెంటనే కాల్ చేయండి, పప్పీస్ని తీసుకోండి ఫ్రెండ్స్. అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేసుకోండి. ఓకే, థ్యాంక్ యూ, బాయ్ బాయ్.